ఫ్రెండ్స్ మీరు చూస్తున్నది పెబ్బేరు బుల్స్ మార్కెట్. ఎంత రేటు? 50 ఆటో 60 ఆటో 50. ఎట్లా మరి అడిగిరు ఎవరన్నా వచ్చి? ఎంత అడిగిపోయారు? 35 అడిగినారు. నువ్వెంత కొన్నావు? 50 ఇస్తావు, తక్కువ ఇవ్వవు. యా ఊరు మనది? కొత్తకోటనేనా? పక్కలూరా? కొత్తకోటనే. ఏం పేరు? గణేష్. ఇసుక కొట్టినా ఇవి? ఇసుక బండి. సేద్యం కూడా అవుతాయి. పని అయితే బాగవుతాయి. నెంబర్ చెప్పు సార్. నేను 964-092 ఫస్ట్ నుంచి చెప్పు. 964-094-6503. గణేష్. ఎవరికైనా కావాలంటే కాంటాక్ట్ చేసి మాట్లాడుకోండి. కొత్తకోటనంట, వనపర్తి జిల్లా.